Best health packages up to 80% discount. Tirumala Diagnostics. నమస్తే అమ్మా. శుభం తల్లి. అమ్మ, వర్షాకాలంలోకి వచ్చేసాము. చలి మొదలు ఇంకా నెక్స్ట్ చలి శీతాకాలంలోకి వెళ్ళిపోతాం. వెంటనే జలుబులు దగ్గులు సీజన్ మారితే చాలు ఇవి స్టార్ట్ అయిపోతూ ఉంటాయి. పిల్లలకి ఫ్లమ్ ఎక్కువగా వచ్చేయటం. దీనికి ఏమన్నా చిట్కాలు చెప్పండి అమ్మా, 1, 2. అమ్మ, శీతాకాలం వర్షాకాలం అనే కాదమ్మా, ఏ ఋతువు మారినా వస్తాయి. సీజనల్ శరీరంలో చేంజెస్ ప్రకృతికి అనుగుణంగా మన శరీరం సర్దుబాట్లు చేసుకుంటూ ఉంటుంది. మంచిదేనంటారా? మంచిదే. అయితే అది కొంచెం ఎక్కువైతే ప్రమాదం. ఇప్పుడు ఋతువు మారింది, ఒక్కసారిగా కొంచెం జలుబు చేసినట్టు ఉంటుంది. ఒక్కరోజు జలుబు చేస్తే మనకేం సమస్య లేదు. ఎందుకంటే ఇప్పుడు వర్షాకాలం ఉంది, వర్షాకాలం అయిపోయింది, అయిపోయిన తర్వాత హఠాత్తుగా ఒకరోజు చలి ఎక్కువ వచ్చేస్తుంది. ఆ రోజున మనకి టకటకా తుమ్ములో దగ్గులో వస్తాయి. సమస్య లేదా మర్నాటికంటే శరీరం తట్టుకుంటోందనమాట. అంటే ఆ గాలి నుంచి ఈ గాలి తీసుకునే లోపల ఈ ఊపిరితిత్తులు కొద్ది సర్దుబాటు చేసుకుంటూ దగ్గొచ్చింది, అయిపోయి అది 2-3 రోజులు సాగిందనుకో, అది కొంచెం సమస్య. ఓకే. ఇటువంటివి రాకుండా ఉండడానికి మన వాళ్ళు పూర్వకాలం ముందరే జాగ్రత్తలు పడుతూ ఉండేవాళ్ళమ్మా. సీజన్కి ముందే సీజన్ ముందరే పడతారు. సాధారణంగా సంవత్సరానికి ఒకసారి ఈ తిప్పతీగ ఆకులు తీసుకుని కత్తితో కొయ్యకుండా చేతులతో ముక్కలు చేసి 4-5 ఆకులు ఒక 4 గ్లాసులు నీళ్లు పోసి మరగబెట్టి అవి 3 గ్లాసులు అయ్యేదాకా మరగాలి. అవి వేడి మీద పొద్దున పరగడుపున ఒకసారి, భోజనానికి ముందు ఒకసారి, సాయంకాలం ఒకసారి. రుచి పచ్చి ఉండవు, అది చేదుండదు, వగరుండదు, ఏముండదు. రుచి లేకుండా తాగడం కూడా కష్టం మనకి. అవునవునవును, ఏదైనా టేస్ట్ ఉండాలి. ఏదో ఒకటి చేదుండదమ్మా, చేదుండదు. అలా ఒక 3 రోజులు తాగితే చాలా రోగనిరోధక శక్తి వస్తుంది. వెంటనే జలుబులు దగ్గులు లాంటివి రాకుండా ఉంటాయి. సరే, ఇవన్నీ పిల్లలకు కొద్దిగా ఇబ్బంది. పెద్దవాళ్ళ మీద చెప్తే అంటాం కానీ ఎవరు చేస్తాం? నీ అవసరం నెత్తిన మీద కూర్చుంటే చేస్తాను తప్ప లేకపోతే. ఇది కాకుండా మామూలుగా వస్తాయి అనుకోండి, వయస్సును బట్టి తేడాలు ఉంటాయమ్మా చేసే పద్ధతులు. చంటి పిల్లలు ఉన్నారు, చంటి పిల్లలు, ఇంకా పాలు తాగే పిల్లలు, అట్లాంటప్పుడు ఏం చేయాలి వాళ్ళకి అంటే, తమలపాకు తీసుకుని దానికి పూర్వం ఆమదం రాచేవాళ్ళు పైన. ఇప్పుడు ఆమదం కాకపోతే కొద్ది నెయ్యి లాంటిది ఏదన్నా కొద్దిగా ఇంత చేతికి ఇంత తీసుకుని ఇట్లా రాస్తే చాలంతే, ఎక్కువ ఉండకూడదు. దీంతో పాటు తమలపాకుని అదే దూమెరుగంటారు కదా, చేతి మన వేలికి కొంచెం అంటించుకుని పైన అంతే, మాడకుండా దానిని పూర్వం బొగ్గుల మీద, మనం ఇప్పుడు స్టవ్ మీద అయినా సరే కొంచెం వెచ్చబెట్టాలి, కాలకూడదు. అంటే దానిలో ఉన్న ఆ కరుకుతనం పోయి మెత్తబడిపోతుంది ఆకు. ఆ ఆకుని ఇలా చేత్తో ఇలా పిండితే ఒక్క చుక్క రసం వస్తుంది, అంతకని ఎక్కువ రాదు. ఆ ఒక్క చుక్క రసాన్ని తేనెలో కలిపి కానీ, కాస్త చక్కెర ఉంటే మళ్ళీ పిల్లలు నాకలేరు కదమ్మా చక్కెర అయితే, తేనెలో కలిపి నాలుక మీద పెడితే పిల్లలకి జలుబు తగ్గుతుందమ్మా. అది మింగగలిగినట్టు 3-4 నెలలు. మరి రోజుల పిల్లలు అనుకో, రోజుల పిల్లలైతే పసుపు కొమ్ము ఉంటుంది, పసుపు కొమ్ముని అరగదీసి, వీలైతే దుంప పసుపు అంటారు, అంటే ఉడకబెట్టని పసుపు. మన కొమ్ములు దొరికేవన్నీ ఉడకబెట్టిన పసుపు కొమ్ములు, పచ్చి పసుపు. దాన్ని పూర్వకాలం అందరిళ్లలోనూ ఉండేదమ్మా, ఓ సాన ఉండేది. ఈ పసుపుని ఇలా అరగదీసి దాన్నే మొహానికి రాచుకునేవాళ్ళు. ఈ పసుపు పొడుం పట్టుకెళ్ళేవారు కదా, ప్రతి వాళ్ళను స్నానాల గదుల్లో ఒక రాతి మీద ఈ పసుపు కొమ్మ అరగదీసి మొహానికి రాచుకునేవారండి. ఎంత తాజాగా వాడుకునేవాళ్ళు చూడండి. అది కదా, దీన్ని చక్కగా సాన మీద అరగదీస్తే మంచి గంధంలాగా వస్తుంది. దాన్ని మాడు పట్టున పెడతారు, ఇక్కడ తగ్గుతుంది జలుబు. ఇక్కడ పెడతారు, మెత్తగా ఉంటుంది కదా ఈ ప్రాంతం, అక్కడ పెడతారు. పైన పెట్టినా కూడా జలుబుని లాగేస్తుంది. అలాగే ఇప్పుడు ఈ కంఠం దగ్గర కూడా పెడతారు పిల్లలకి. ఇప్పుడు మన వాళ్ళు చూడండి, కాస్త పిల్లలు పెద్దవాళ్ళు అయితే విక్స్ లాంటివి ఇక్కడ కూడా రాస్తారు, ముక్కుల దగ్గర, ఇక్కడ కంఠం దగ్గర కూడా పెడతారు. అది మరీ రోజుల పిల్లలైతే, నెలల పిల్లలైతే ఈ తమలపాకు రసం. కాస్త ఇంకొంచెం పెద్దవాళ్ళు అయినట్టయితే వెల్లుల్లి గర్భం, అల్లం తీసుకుని సాన మీద వెల్లుల్లిని పైన ఆ తొడిమి దగ్గర ఇలా కొద్దిగా తీస్తే ఫ్లాట్గా వస్తుంది కదా, దానికి 3 చుట్లు ఇలా తిప్పుతారు సాన మీద, అంతే వస్తుంది గంధంలాగా. ఆ తర్వాత దాని మీద అల్లం ఇలా 3 చుట్లే లెక్కలు మనకి ఆయుర్వేదంలో అవే ఉంటాయి. 3 చుట్లు తిప్పితే ఇంత ఒక పెసరగింజంతా ఇది వస్తుంది, గంధం లాంటిది. ఈ వెల్లుల్లి, ఈ అల్లం అరగదీసిన పేస్ట్ ఉందే, దాన్ని తీసి కొద్దిగా తేనెలో కలిపి పిల్లకి నాకిస్తారు.
ఘాటు ఘాటుగా తీయగా ఉంటుంది. తేనెకి జలుబు చేసే లక్షణం లేదు, వేడి చేస్తుంది. ఫ్లమ్ని ఇలా ముక్కలు చేసేటటువంటి కట్ చేసే లక్షణం ఉంది తేనెకి. అందువల్ల ఆ తేనెలో పెడితే తేనె తీయగా ఉంటుంది. ఇది కొంచెం ఘాటుగా ఉంటుంది కనుక పిల్లలు కొంచెం ఎక్కువ తేనేసి పెడతారు ఈ ఘాటు తెలియకుండా. దీంతో చాలా తగ్గుతుంది. ఇంకొంచెం 3-4 ఏళ్ళు కనుక ఉన్నట్టయితే పిల్లలకి ఒక మిరియం గింజ తీసుకుని సూది గుచ్చి నిప్పు మీద కాల్చి అప్పుడు పొగ వస్తుంది. పొగ గనక ముక్కులతో పీల్చినట్టయితే లోపల నుంచి కొంచెం ఇబ్బందిగానే ఉంటుంది, కారంగా గబగబా ఇంతంత ఫ్లెమ్ పడిపోతుంది. పసుపు కొమ్ము కాల్చి కానీ మిరియం గింజ కాల్చి కానీ అట్లా పెడితే సరే. ఇదంతా కుదరదు అనుకోండి, ఇప్పుడు మనకి ఎలాగో క్యాప్సూల్స్ దొరుకుతున్నాయి, మరుగుతున్న నీళ్ళల్లో అది వేసేసుకుని ఆవిరి పీల్చటం, లేదా మరుగుతున్న నీళ్ళల్లో మంచి పసుపు దొరికితే మంచి పసుపు వేసి పీల్చటం. ఇంకా ఏం చేయొచ్చు అంటే యూకలిప్టస్ చెట్లు ఉన్నాయి, ఆ యూకలిప్టస్ చెట్ల ఆకులు తెచ్చి మరుగుతున్న నీళ్ళల్లో వేసేసి స్నానం చేయడానికి దాన్ని, అంటే కాగులు వాడే రోజుల్లో ఆ నీళ్ళల్లో పడేసేవారు బాగా. ఇప్పుడు మనం ఏం చేయొచ్చు, మనం నీళ్ళల్లో వేసేసి మొట్టమొదట బాగా వేడిగా గీజర్లోంచి వచ్చే నీళ్లు దాంట్లో పడేట్టు చేసి అవి కొంచెం సేపు ఉన్నాక ఆ తర్వాత కాసిన మంచినీళ్ళు, తర్వాత కాసిన మామూలు నీళ్ళు తర్వాత కలుపుకుని చేయొచ్చు. లేదంటే ఇంకా కొంతమంది తెలివైన ఎక్కడికక్కడ ఉన్నదాన్ని మనకు అనుకూలంగా మార్చుకుని ఇంప్రవైజేషన్ అంటారు. అది చేయడం ఏమిటంటే గిన్నెలో నీళ్లు తీసుకుని ఈ ఆకులు ఉడకబెట్టేసి స్టవ్ మీద ఈ నీళ్లు తీసుకెళ్ళి ఆ నీళ్ళల్లో కలిపేయడం, స్నానం. ఇది చాలా ఉపయోగపడుతుంది. చాలా ఒళ్ళు నొప్పులు తగ్గుతాయి. జలుబు జ్వరం వచ్చినప్పుడు ఒళ్ళు నొప్పులు వస్తాయి కదా, ఈ యూకలిప్టస్ ఆకులు ఎక్కడ పడితే అక్కడ దొరుకుతాయి కదా, మా కారిడ్గా వేస్తూనే ఉంటారు మనకి, ఎక్కడ పడితే అక్కడ దొరుకుతాయి. అవి తెచ్చి వాటితో స్నానం చేయడం, ఇవన్నీ వైద్యుడి దగ్గరికి వెళ్ళడానికన్నా ముందు చేసే పనులు. ఇది కొంచెం ఎక్కువైతే తప్పనిసరి మందులు తీసుకుంటాం. ఇది సీజనల్ చేంజ్ అయినట్టే అయితే మాత్రం 2 రోజులు 3 రోజుల వరకు మనం ఏం బర్రీ కానక్కర్లేదమ్మా, అదుపులో ఉన్నంత వరకు. అది దాటితేనే వైద్యుడి దగ్గరికి వెళ్ళాలి. పెద్దవాళ్ళు అయితే ఎన్ని రకాలైనా చేసుకుంటాం అనుకోండి మనం. పిల్లల విషయంలోనే కాస్త జాగ్రత్త. ఈ మధ్యలో ఒకటి బాగా వాడుతున్నారు, ప్రయోజనం కూడా ఉందని చెప్పారు. ఏమిటంటే జిందా తిలిస్మాత్. అది కూడా స్నానం చేసేటప్పుడు 2 చుక్కలు నీళ్లల్లో వేసి స్నానం చేయడం, లేదా బాగా మరుగుతున్న నీళ్లల్లో వేసి ఆవిరి పీల్చటం. ఇంకా కొంచెం ఘాటు తట్టుకోగలిగిన పిల్లలైతే కాసిన మరుగుతున్న నీళ్లలో దీన్ని వేసి తాగించటం. దీనివల్ల కూడా జలుబు బాగా తగ్గుతుందని చెప్పారు. సంతోషం అమ్మా. నమస్తే అమ్మా. శుభం.